세상에 우연은 없습니다. 한번 맺은 인연을 가볍게 버리지 마세요. 부자를 부러워하기보다 어떻게 살아야 하는지를 배우는 것이 먼저입니다. 인색해지지 마십시오. 베풀수록 사랑과 운이 당신에게 돌아옵니다. 샘물처럼 내보낼수록 삶은 더 맑아지고 깨끗해집니다. 큰 성공은 특별한 재능이 아니라 삶을 대하는 당신의 정직한 태도에서 나옵니다. 타인을 귀하게 여기고 나눌 줄 아는 넉넉한 마음, 그런 마음으로 삶을 지켜내는 사람이야말로 가장 단단한 인생을 살아갑니다. 이 말들이 시대를 넘어 회자되는 이유는 그것이 변하지 않는 삶의 진리이기 때문입니다. 이렇게 어떤 풍파에도 흔들리지 않고 중심을 잡는 강인한 정신, 그것이 바로 우리가 추구해야 할 호연지기입니다. 오늘 이야기가 당신의 삶을 더욱 맑게 만들었다면 구독과 좋아요로 호연지기TV의 지혜를 함께하세요.